দর্শক, আসসালামু আলাইকুম। স্বাগতম জানাচ্ছি সিলেটের ম্যাগাজিন টিভির ভিডিও দেখার জন্য। আমরা এই মুহূর্তে আছি সিলেট সদরের মোল্লারগাঁও গ্রামের একটি খাদে মাছ ধরার দৃশ্য আপনাদের কাছে উপস্থাপন করছি। আপনারা হয়তো অনেকেই প্রবাসে আছেন, দীর্ঘদিন দেশে থাকা অবস্থায় আপনি এরকম মাছ ধরেছেন। অনেক সময় নিজের বাড়িতে, নিজের পুকুরে বা নিজের আশপাশের খাল বিলে মাছ ধরেছেন, সেই দৃশ্যগুলো হয়তো ভুলে গেছেন। আমরা আজকে আপনাদেরকে এই দৃশ্যটি উপস্থাপন করছি, যাতে আপনাদের দেখলে সেই পুরনো স্মৃতিগুলো মনে হয়ে যায়। মাশাআল্লাহ, আজকে মোল্লারগাঁও মাছ মাররা, সৌদি আরবর হকলরে খাওয়াইলতায় দাওয়াত। হ্যাঁ? এরে মাছ থাকি, ওরে মাছ থাকি কিন্তু মানুষ বেশি দেখি। মানুষ বেশি না নি মাছ থাকি? মাছ থাকি মানুষ বেশি। ও, আপনে মালিক নি? কোনো ধরা শেষ হইছে না, কিন্তু টেপি ধরা মানুষ বেশি। এই, তোমরা টেপি ধরো কিতাবে, তারা গিয়ালে ধরছে না নি? হ্যাঁ? ও সারা আইসিছে, ও মাছ নি? নাকি? ই কিতা? ও, ওটা চালা। ও, ওটা চালা। কোনটা? ও, ফেকুড়া ওটা নি? ও, বান্দের যে। ও, এরে দেও। এরে বালাইলা খাবাইয়া দেও। এ, ইটা কিতাবে? এ, দেখা, দেখা, এই দেখা। ইগু টেপি নি, টেপি নি? হ্যাঁ। যাই হোক, আসলে ছোট ছোট মাছ আর গ্রামের ন্যাচারালি মাছ যেগুলো আছে, দেশি মাছ, সেটা আসলে অনেক আকর্ষণীয় সবার কাছে। এই মাছগুলো পাওয়া যায় না, খুবই কম পাওয়া যায় হাটে গঞ্জে বাজারে। তো গ্রামের এই দৃশ্যগুলো দেখলে আমাদের কাছে মনে হয় গ্রামের ঐতিহ্যবাহী দৃশ্য, ন্যাচারালি বাঙালি দৃশ্য যেটা, সেটা। তো এখানে দেখছেন তারা মাছ, যারা এই খাদ, মানে, মাছ যারা ধরিয়া হিসিয়া ধরতা, যারা হিসিছইন, এরা মাছ ধরতা পারা না, টেপি ধরা হকলে বেরিয়ে দিছইন। হ্যাঁ, কষ্ট করলা এরা, হেরা ধরিয়া লইয়া যাইরা গি হকল মাছ। ই অত মানুষ আইলা কই থাকি, আমি তো চিন্তা করি পাইরাম না। হ্যাঁ, ইটা তো, ওয়া, ইটা তো ও যে বলাই জ্বালা বেড়ে, কুদা মারলে যায় আবার আয়, ও বাট লাগি গেছে দেখা যার। হ্যাঁ, আইও। দেখো যাই ওলা। তারা এবার রইছে মাছ ধরা, তারা টেপি ধরাত লাগি গেছে। বুঝা যায় এরা পড়ছইন না রে বউ, তুমি ফেক দিলে ডরাইয়া যাইবা গি। হ্যাঁ। তো মাছ তো নাই, মাছ তো যে পরিমাণ হওয়ার কথা, এই পরিমাণ হইছে না। মাছ দুই তরকারি রইব। ওই, হকলতায়। ওই, হকলতায় দুই তরকারি, তেল জ্বালাই গিয়ে 5 লিটার। মামা, কিলা লাগে রে মাছ ধরা দেখিয়া? ভালা লাগে নি? ভালা লাগে না নি? তো মাছ নু, বড় মাছ নু না, এতে কিলা ভালা লাগতো? অনেকের ভালো লাগবে। আমরা এই দৃশ্যটি আপনাদের কাছে উপস্থাপন করছি, এক দৃশ্য, বাস্তবমুখী দৃশ্য। এই দৃশ্যগুলো এখন কম পাওয়া যায়, কারণ আগে বেশিরভাগই এদের আশপাশে এরকম অনেক খাদ থাকতো, খাল বিল থাকতো, সেগুলো থেকে আমরা অনেক সময় মাছ ধরতাম বা অনেকে ধরতেন। এখন কিন্তু এই দৃশ্যগুলো খুবই কম পাওয়া যায়। আগে বিশেষ করে কুন ছিল, কুন দিয়ে অনেকেই, এরকম মেশিন কম ছিল, বেশিরভাগই দেখা যেত রাতভর, এটা কিতা কইতো বা কুন কইতো না, কুন, কুন দিয়ে পানি সিঁচে সকালবেলা মাছ ধরতেন। কিন্তু এখন সেটা আর কুন দেখা যায় না, সেই দৃশ্যটি এখন একদম নিঃস্ব হয়ে গেছে, সেটা একদম নেই এখন, একদম উধাও হয়ে গেছে। আগে অনেক ভালো লাগতো, রাতভর দেখা যেত তারা কুন ব্যবহার করে অনেক বড় বড় খাল বিল তারা শুকিয়ে ফেলতেন পানি সিঁচে। আর এখন এগুলো নেই, এখন হেওতই কম পাওয়া যায়। এই যে পানি সেচার যে হেওতটা আছে, এটাই কম পাওয়া যায়। এখন মেশিনের দ্বারা সব কিছু হয়ে যায়। তো যত সময়, তো প্রিয় দর্শক, ভিডিওটি শেয়ার করে সবাইকে দেখার সুযোগ করে দিবেন। সিলেট সদর উপজেলা মোল্লারগাঁও গ্রাম, ইউনিয়ন অফিসের সম্মুখে এবং পশ্চিম সদর উচ্চ বিদ্যালয় এন্ড মুখে এবং সিলেট সুনামগঞ্জ সড়কের পাশে একটা লাইট ফালাই গেছে। লাইট। আর মানব। সুনামগঞ্জ সড়কের পাশেই রয়েছি আমরা, মোল্লারগাঁও জামে মসজিদ। খালি ছোট মাছ, মখা টকা, তা বড় মাছ মনে হয় কিচ্ছু নাই, না? তেলর পয়সা উঠছে না। যাই হোক, সিলেট সদরের আমরা আপনাদেরকে দেখানোর চেষ্টা করলাম অনেক চমৎকার একটি মসজিদ এবং মোল্লারগাঁও মাজার সংলগ্ন মোল্লারগাঁও দুটি মসজিদ রয়েছে, একটি রয়েছে ভিতরে আর একটি রয়েছে পাশে। সুন্দর এই মসজিদটি আমরা আপনাদের কাছে উপস্থাপন করলাম। শাহী জামে মসজিদ, মোল্লারগাঁও। তো প্রিয় দর্শক, এই ছিল আমাদের ভিডিও। ভিডিওটি দেশে বিদেশে যারা আছেন শেয়ার করবেন। ভালো থাকবেন।